ตังบนเนาะ ตังบนดอย ปี้น้องตังสบเมย ได้กิ๋นก๋วยเตี๋ยวตังเวียงป่าเป้าพ่องอีกอะ วันนี้ก็เตรียมมาหลายอย่างนะ สำหรับโฮงตานนั้น เป๋นซาลาเปาก็มี เป๋นลูกจิ๊นก็มี ตะวานี่ได้ไปเตรียมกับน้องนุ่งสุ่งซองเนาะ โยมน้องพนิตา พรหมพิน ก็เป๋นภาระเป๋นธุระในก๋านไปจัดซื้อจัดหาซาลาเปาเนาะ แล้วก็ลูกจิ๊นเนี่ย ตะวาก็ไปซื้อน้ำบั้นพืชเอย อะหยังเอย ตี้จะเอามาประกอบอาหาร มาปรุงอาหาร มาทอดลูกจิ๊น อันนี้ก็เตรียมไว้กั๋นตะวาแล้ว ก็ได้ไปขนเนาะ ต๋อนนี้ต่างใส่รถเรียบร้อย เดินทางไปแล้วเนาะ เดินทางไปเรียบร้อยแล้ว โอ้ รถคันนี้ เปิ้นจะหื้อเฮาไปก่อน โอ้ แซงไปแล้วเฮ้อ รถเก่าแซงรถใหม่ไปแล้วศรัทธา นี่ ไอ้ปี้หนานถิ่นของเฮานี่ขับรถนี่ไว้ใจ๋ได้เนาะ เปิ้นเป๋นคนหนุ่มคนก๋ำอยู่ ขับรถนี่ปลอดภัย หายห่วงสบายมาก ปัดโต้ ปัดโต้ เร่ง เออ อันนี้ขึ้นก็ว่าลง เออ เสียงอื้อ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 เนาะ บ่ฮู้เสียงสดไปหาศรัทธาญาติโยมก่อ เอ้า ต๋อนนี้ใผจะโทรมาก็โทรมาได้เนาะ ศรัทธาญาติโยม บางพ่องก็จะโทรมาถามเลขตี้ธนาคารนะ ถ้าใผยังบ่ได้เลขตี้ธนาคาร บัญชีธนาคารของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็โทรมาขอก็ได้นะ อาตมาจะแจ้งบอกหื้อ ตะกี้ก็บอกไปสองสามรอบแล้วเนาะ อันนี้ลงหลิ่งแสดงว่าหลิ่งเนี่ยก็จะหลิ่งจิ้งหลิ่งชันอยู่พอสมควรเนาะ ต้องป่อยอันเกียร์จ้วย เกียร์ทดลงไปตวยเนาะ เสียงก็อาจจะอื้ออื้ออื้อออกไปตางปู๊นนะศรัทธา บ่าเดี่ยวนี้รถก็อื้อ หูก็อื้อเนาะ ใผหูอื้อพ่อง ตุ๊ลุงหนุ่มหูอื้อก่อ ฮะ เออ บ่าเดี่ยว โอ้ นั้นเปิ้นบ่เป๋นอย่างเฮาหูอื้อหมดบ่าเดี่ยวนี้นะ ตะกี้ก็เมารถนะศรัทธา บ่าเดี่ยวหายไปพ่องละ เต้าอันมันแก่ลงไปเนาะ ตางคดเคี้ยวคดโค้งไปมา แล้วก็คนตี้ทำหน้าตี้อู้อย่างอี้เนาะ บางครั้งมันก็อาจจะเป๋นเมาหัวกับตั๋วเก่านะ อู้อะหยังพ่องไปพ่อง เมาหัวกับตั๋วเก่าเลยเมารถเมาลาไปตวย ต๋อนนี้ก็ตางก่ำลังลงเขาลงดอยไปศรัทธา ถ้าลงดอยสุดปิ๊ดก็จะเข้าสู่เขตของแม่สะเรียงเนาะ ต๋อนนี้สัญญาณเริ่มกลับมาปกติแหมแล้วเนาะ ก๋านถ่ายทอดภาพ ซึ่งตางครูบาอาจ๋ารย์วัดฝายหิน ท่านพระครูสมุห์วิศวัตร วรกิจโจ ได้เมตต๋าเชื่อมสัญญาณ ลิงก์สัญญาณออกไป ศรัทธาญาติโยมตี้ดูอยู่ตางบ้านก็หันตึงภาพตึงเสียง ตึงภาพตึงเสียงตี้ส่งออกไป พ่องตี้เปิ้นติดต๋ามผ่อตางเฟซบุ๊กไลฟ์นะ หรือว่าติดต๋ามผ่อตางยูทูบ ก็จะหันภาพแล้ว มีตึงภาพตึงเสียงบ่าเดี่ยวนี้ มีตึงภาพตึงเสียงเนาะ บ่าเดี่ยวนี้อากาศหายใจ๋ก็บ่มีแหมละ เอ้า เปิดอากาศหายใจ๋แล้ว ต๋อนตางปี้น้องตางเมืองลี้ละปูนก็มาเนาะ ปี้น้องตางเมืองลี้ละปูน โยมปี้ระพีพันธ์ เครือโย เดินทางมาจากเมืองฝาง บ่ฮู้ต๋อนนี้เถิงไหนแล้วเนาะ ตะกี้พยายามติดต่อไป แต่เนื่องจากว่าสัญญาณตางโทรศัพท์บ่ดี ก็เลยทำหื้อก๋านโทรติดต่อบ่สามารถจะติดต่อได้ บ่ฮู้ว่าต๋อนนี้เปิ้นเดินทางเถิงไหนแล้วเนาะ เปิ้นเดินทางมาจากเมืองฝางไก๋ ศรัทธาเป๋นห่วงเปิ้น บ่ฮู้ว่าตางเมืองฝางมากั๋นกี่คันรถ หรือว่ามาเฉพาะของโยมปี้ระพีพันธ์ เครือโย ต๋อนนี้เวลาตี 5:34 นาที ใก้จะ 6 โมงแล้วศรัทธา 34 นาที เอ้า ศรัทธาญาติโยมตี้ฟังอยู่เนาะ ลองโทรมาเช็คสัญญาณดูสักหน่อย ว่าฟังอยู่ตางใด เสียงดังฟังชัดดีก่อ หรือว่าฟังบ่ฮู้เรื่อง บ่ได้ยิน โทรมาได้เลยเนาะ อันนี้ต๋อนนี้ก่ำลังเช็คไปตางโยมปี้ระพีพันธ์ เครือโย บอก เออ ต๋อนนี้เถิงไหน ปะ ตางใด อ๋อ มาเถิงตางเพชรแล้วกา อ๋อ เลยน้ำพุมาแล้วกา ตวยก้นกั๋นมา แสดงว่าอยู่ในขบวนแล้วเนาะ ต๋อนนี้เนาะ เจ้า โยมปี้ระพีพันธ์เอารถหยังมา รถเก๋งกาว่ารถตู้ ต๋อนนี้สัญญาณขาดหายไป ลุกอุกอิก ลุกอุกอิก แสดงว่าสบายใจ๋ละ ต๋อนนี้ได้อยู่ในขบวนตวยกั๋นแล้วเนาะ เดี๋ยวก็คงจะปะกั๋นตี้แถวอันแม่สะเลียงเนาะ โยมปี้เนาะ เนี่ย ต๋อนนี้เฮาบ่ได้ยินเสียงของโยมปี้ อุกอิก อุกอิก เออ มาแล้ว กั๋นเป๋นห่วงเปิ้นกั๋วว่ายังบ่เถิงปากตางเจริญกำเตื้อ ยังบ่อยู่ในขบวนกำเตื้อ ต๋อนนี้ปี้น้องตางเมืองฝางเข้าขบวนตวยกั๋นแล้วเนาะ ศรัทธา เข้าขบวนตวยกั๋นแล้ว เออ ต๋อนนี้ก็ตวยก้นกั๋นไปเรื่อยๆ นะ บางพ่องก็จอดรอ จอดพักรอกั๋น ไปตวยกั๋นไปเนาะ รถของเฮามันก็จะดังสักหน้อยนะ ศรัทธา คะล่องคะแล่ง คะล่องคะแล่งไปสักหน่อย เนื่องจากว่าเป๋นรถเก่าแล้วเนาะ ใผตี้ถูกหวยรางวัลตี้นึ่งนะ ทีมงานของครูบาอาจ๋ารย์ อี่ป้ออี่แม่ตังหลาย ใผถูกหวยซื้อรถใหม่หื้อสักคันลอ ต๋อนนี้ประสานไปตาง มช. เนาะ มหาลัยเจียงใหม่ ว่าใค่ได้รถตี้เปิ้นเลิกใจ๊งานแล้วสักคันนึ่ง สภาพดีสักหน้อย จะเอามาซ่อมมาแป๋ง เอามาไว้เป๋นรถถ่ายทอด มาเป๋นก๋านแสวงบุญตวย นำศรัทธาญาติโยมมาร่วมบุญผ้าป่าสามัคคี เอาปัจจัยไทยธรรมมาถวาย หื้อกับครูบาอาจ๋ารย์ตี้เปิ้นพัฒนาอยู่ตี้สำนักสงฆ์แม่ลามาหลวงแห่งนี้ จะได้พัฒนาศาสนสถานวัดวาอารามของเปิ้น หื้อเป๋นสถานตี้สงบร่มรื่น เหมาะแก่ก๋านปฏิบัติ เหมาะแก่ก๋านตี้พระสงฆ์องค์สังฆเจ้า จะมาจากทิศทั้งสี่ จะได้มาพักมาแวะมาแว่มาเยี่ยมมาเยือน มาแอ่วหาตางครูบาอาจ๋ารย์ตี้พักอยู่ตี้สำนักสงฆ์แม่ลามาหลวง ตลอดเถิงศรัทธาญาติโยมตี้ไปทำบุญตี้วัดแม่ลามาหลวง สำนักสงฆ์แม่ลามาหลวง เปิ้นก็จะได้สะดวกสบายขึ้น บางตี้บางแห่ง วัดตางบ้านนอกคอกนาเฮา ศรัทธาญาติโยม ก๋านพัฒนาต่างๆ เนาะ อาศัยความร่วมไม้ร่วมมือ แต่คนในพื้นที่ก็อาจจะบ่เพียงพอ ต้องอาศัยศรัทธาญาติโยมจากตังนอกไปจ้วยกั๋นพัฒนา อย่างเช่น ถ้าอยู่ตังบ้านเฮาเนี่ย ปกติแล้วคนบ่ไปแอ่วนักแอ่วหลาย ห้องน้ำห้องท่าอาจจะบ่มีนัก แต่ถ้า โอ้ ถ้าคนมาแอ่วนักกั๋นนักกั๋นหลาย อย่างครั้งนี้ ศรัทธาญาติโยมตี้จะขึ้นไปตี้สำนักสงฆ์แม่ลามาหลวงนั้น เป๋นร้อยกว่าชีวิตนะ ศรัทธาญาติโยม รถก็เป๋น 10 เป๋น 20 คันรถตู้ ก็จะผ่อแล้วว่า โอ้ ห้องน้ำห้องท่าเพียงพอก่อ ถ้าบ่เพียงพอวันหน้ามา เปิ้นก็ต้องขยับขยายได้สร้างห้องน้ำห้องท่าเพิ่ม เพื่อความสะดวกสบายแก่คนตี้เปิ้นมาใจ๊บริก๋านมาแอ่วมาแวะมาแว่เนาะ ต๋อนนี้ก็จะขึ้นดอยแหมตี้แล้ว ศรัทธาขึ้นไปตางใดแหมบ่ฮู้ละ ต๋อนนี้แหมกี่กิโลท่านตุ๊ลุงหนุ่ม จะเถิงแม่สะเลียง ต๋อนนี้เวลาตี 5 เนาะ ตี 5 ยังบ่เกิงเตื้อกะ ตี 5:40 เนาะ ศรัทธาญาติโยม เถิงตี้ไหนแล้วต๋อนนี้ ฮะ 50 กิโลเถิงละ ถือวัดจ๋อมแจ้ง 50 กิโลเนาะ แหม 50 กิโล อู้ แสดงว่าเฮาไปเถิงจัดเจ๊าเนาะ เฮาไปเถิงตี้แม่สะเลียงนี่จัดเจ๊าเหมือนกั๋นนะ 50 กิโลเนี่ย 50 กิโลจะได้พักรถเหียกำนึ่ง ศรัทธาญาติโยม ต๋อนนี้เหลือระยะเวลาแหม 50 กิโลเนาะ เปิ้นจะพักผ่อนกั๋นตี้พระธาตุจ๋อมแจ้งตี้แม่สะเลียง โอ้ คลื่นสัญญาณมาเต๋มแพ็ดแล้วอาจ๋ารย์ 4 ขีด 5 ขีดแล้ว ต๋อนนี้สะดวกสบายแล้วเนาะ ตึงภาพตึงเสียงมาเต๋มพิกัดแล้ว เดี๋ยวก็ถ้าไปเถิงตี้แม่สะเลียงแหม 50 กิโล ก็จะได้พักผ่อนศรัทธาตี้พระธาตุจ๋อมแจ้ง